బబులోను దేశమందున ఆ భక్తులు ముగ్గురు బొమ్మకు మ్రొక్కనందున బబులోను దేశమందున ఆ భక్తులు ముగ్గురు బొమ్మకు మ్రొక్కనందున పట్టి బంధించి రాజు అగ్ని గుండంలో వేస్తే పట్టి బంధించి రాజు అగ్ని గుండంలో వేస్తే నాల్గవ వాడు ఉండలేదా? ఓ భక్తుడా, నాల్గవ వాడు ఉండలేదా? నాల్గవ వాడు ఉండలేదా? ఓ భక్తుడా, నాల్గవ వాడు ఉండలేదా? భయము చెందకు భక్తుడా, ఈ మాయలోక ఛాయను చూచినప్పుడు. ఆస్తి అంతా